బుజ్జిమేక, పందిపిల్ల. A little goat and a small piglet. ఒక రైతు కొన్ని మేకలను, కొన్ని పందులను పెంచేవాడు. వాటిలో ఒక బుజ్జిమేక, ఒక చిన్న పందిపిల్ల ఉండేవి. బుజ్జిమేకను వాళ్ళమ్మ ఎప్పుడూ చక్కగా స్నానం చేయించి శుభ్రంగా ఉంచేది. పందిపిల్లేమో వాళ్ళమ్మతో బాగా బురదలో తిరిగేది. దాని ఒంటి నిండా బురద అంటుకునేది. A farmer had some goats and pigs. Among them were a little goat and a small piglet. The little goat's mother always bathed her and kept her clean. But the piglet, on the other hand, loved playing in the mud with his mother, so he was always dirty. పందిపిల్ల ఎదురుపడగానే బుజ్జిమేక ముక్కు మూసుకుంటూ, ఛీ! నువ్వు నా దగ్గరకు రాకు, కంపు, అవతలికి పో అని చీదరించుకునేది. పందిపిల్లకేమో ఆడుకోవడానికి స్నేహితులు లేరు. మేక పిల్లతో ఆడుకుందామంటే అదెప్పుడూ పందిపిల్లను అసహించుకునేది. Whenever the piglet came near, the little goat would cover her nose and say, "Yuck! Don't come near me, you smell bad. Go away." The piglet had no friends to play with, and when he tried to play with the goat, she always found him disgusting. అమ్మా, నాకు స్నానం చేయించవే, ఇలా ఉంటే నాతో మేకపిల్ల ఆడుకోవట్లేదు అని తల్లితో అంది పందిపిల్ల. చూడు బంగారం, మనం మనలాగే ఉంటాం. ఇంకోలా ఉండటం మనకు కుదరదు. మన శరీరానికి చెమటపట్టే లక్షణం లేదు. అందుకే ఎప్పుడూ ఒంటిని తడుపుకుంటూ ఉండాలి అని తల్లి వివరించి చెప్పింది. One day, the piglet said to his mother, "Mom, please give me a bath too. The little goat won't play with me because I'm dirty." His mother explained, "Look dear, we are different. We can't stay clean like others. Our skin doesn't sweat, so we have to cool off in the mud." పందిపిల్లకు ఇదంతా అర్థం చేసుకునే వయసులేదు. కాసేపు వాళ్ళమ్మతో గునిసింది. అమ్మ దాన్ని ఎంతో సముదాయించింది. ఒకరోజు పందిపిల్ల ఒకచోట, మేకపిల్ల ఒకచోట ఆడుకుంటున్నాయి. ఇంతలో దూరంగా ఉన్న కొండల మీదుండే నక్క ఒకటి ఎలా పసికెట్టిందో మేకపిల్లని పట్టుకుందామని అటువైపు వచ్చింది. The piglet didn't fully understand but sulked for a while, and his mother comforted him. One day, the piglet and the goat were playing separately. A jackal, hiding in the hills, saw the goat and planned to attack. మేకపిల్ల ఒంటరిగా ఉండటంతో ఆ నక్కకి మరింత వీలు చిక్కినట్టయింది. నక్కి నక్కి వస్తున్న నక్కను చూసింది పందిపిల్ల. "ఏయ్ పారిపో, త్వరగా పారిపో! నక్కుస్తోంది" అంటూ గట్టిగా కేకలు వేయడమే కాకుండా మేకపిల్ల పైకి దూకబోతున్న నక్కకి అడ్డు వెళ్ళింది. Since the little goat was alone, the jackal found a good opportunity. But the piglet noticed the jackal sneaking up on the goat. "Hey, run! Run quickly! A jackal is coming!" shouted the piglet. Not only did he shout, but he also ran in front of the jackal, blocking its way. మేకపిల్లకు తగలాల్సిన దెబ్బ పందిపిల్లకు తగిలింది. ఈలోగా పందిపిల్ల అరుపు విన్న రైతు పరుగెత్తుకుని వచ్చాడు. అతన్ని చూడగానే నక్క పారిపోయింది. పందిపిల్ల గాయానికి మందువేసి బాగుచేశాడు రైతు. ప్రాణాలు అడ్డుపెట్టి తన ప్రాణాలు కాపాడిన పందిపిల్ల పట్ల తన ప్రవర్తనను తలుచుకుని సిగ్గుపడింది బుజ్జిమేక. ఆ తరువాత రెండూ ప్రాణస్నేహితులయ్యాయి. The jackal, about to pounce on the goat, ended up hurting the piglet instead. Hearing the piglet's screams, the farmer rushed over, and the jackal ran away. The farmer treated the piglet's injuries. The little goat felt ashamed for how she had behaved towards the piglet, who had risked his life to save her. From that day on, they became best friends.